তো কি খবর ভাই তোমার? তুমি ভালো আছো? তে ভাই, কিতা খবর তোমার? তুমি ভালা আছো নি? আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আল্লাহর রহমতে আমিও ভালা আছি। সো, অনেকে আইয়া কমেন্টস করইন যে সিলেটি ভাষা কিতা বুঝি না, সিলেটি একটা ভাষা অইলো নি, এই তুরা কি করস, এটা একটা কথা অইলো নি। সো, আজকের ভিডিও তারার লাগি, যারা সিলেটি লইয়া চুলকানি, সিলেটি ভাষা লইয়া চুলকানি। সো, ই ভিডিওত আমি তারারে হিকিয়ে দিব কিলান সিলেটি ভাষা মাতা লাগে এবং সিলেটি ভাষা কারে কয়, আর লগে শুদ্ধ ভাষা free. And video শুরু করার আগে আপনারা যারা যারা এখন আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আমার চ্যানেল সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। আর যারা যারা অলরেডি সাবস্ক্রাইব করি লিছইন, তারারে জানাই ওয়েলকাম। তো কি খবর ভাই তোমার? তুমি ভালো আছো? তে ভাই, কিতা খবর তোমার? তুমি ভালা আছো নি? আরে বেটা, ভাত টাত কিছু খাইছস? ওই বেটা, ভাত খাইছত নি? তুমি কি করো? তুমি কিতা কররায়? আরে বাবা, আমি কিছু জানি না, আমি কুন্তা জানি না রে বাবা। ভাই, একটু সুপারি দেন তো। ভাই, এক জোড়া গুয়া দেউক্কা। বাইরে বৃষ্টি হচ্ছে, বারা মেঘ দের। একটু দাঁড়াও, একটু লুবাও। কি? কিতা? আসো। আইও। মেয়ে। ফুরি। ছেলে। ফুয়া। জীবনটা শেষ হয়ে গেল। জীবনটা তামা তামা হয়ে গেল। আসেন। আউক্কা। খান। খাউক্কা। যান। যাউক্কা। দাঁড়ান। উবাউক্কা। আমার পিছে পিছে আসো। আমার ঘরে ঘরে আও। সো, এখন আউক্কা, আমি আপনারারে কিছু স্টাইলিশ শুদ্ধ ভাষা শিখাইমু আপনারারে। শিখিয়ে, শিখিয়ে। দাঁড়িয়ে আছো কেন? উবিয়ে আছো কেন? ওটাতে একটু ঢুকিয়ে দাও, ওটাতে একটু হারিয়ে দাও। বাকিটা নেক্সট ডে, আজকে নায়। একলগে কইলে সব মজা যাইবো গিয়া, বুঝছইন? ব্যবহারকারীর সংখ্যা হিসেবে বিশ্বে 97তম অবস্থানে আছে সিলেটি নাগরি ভাষা। আঞ্চলিক এই ভাষার আছে লিখিত রূপও। স্থানীয় শিক্ষাবিদ ও গবেষকরা বলছেন, নাগরি ভাষার চর্চা বাড়াতে সরকার সহ সংশ্লিষ্ট সবার এগিয়ে আসা দরকার। দেশের অনেক আঞ্চলিক ভাষার লিখিত রূপ না থাকলেও সিলেটি ভাষার তা আছে। এর আরেক নাম সিলেটি নাগরি ভাষা। সিলেট ছাড়াও ভারতের আসাম রাজ্যের করিমগঞ্জ, হাইলাকান্দি, শিলচর এবং ত্রিপুরা রাজ্যের কৈলাসহর ও ধর্মনগরের মানুষ এ ভাষায় কথা বলেন। ভিজুয়াল ক্যাপিটালিস্টের সম্প্রতি প্রকাশিত তালিকা অনুযায়ী বিশ্বের 1 কোটি 18 লাখ মানুষ কথা বলেন সিলেটি ভাষায়। সর্বাধিক ব্যবহারকারী হিসাবে এটি এখন বিশ্বের 97তম ভাষা। নিজেদের মুখের ভাষাকে বিশ্বের 100 ভাষার তালিকায় দেখে গর্বিত সিলেটিরা। সিলেটি গান আছে, সিলেটি নাটক করি আমরা, সব জায়গায় আমরা সিলেটি এই যে চর্চা আছে, এই চর্চার একটা স্বীকৃতি হইলো। দেরিতে হইলেও এর একটা স্বীকৃতি আইছে, এটা আমরা সিলেটি হিসেবে গর্ববোধ করি। সিলেটি ভাষা ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ হিসাবে স্বীকৃতি তো পাইছেও, এমনকি মাইক্রোসফটও এখন সিলেটি ভাষা আইছে, দেখতায় নি? আও দেখি, আপনার গর্দনাত ধরিয়া হারাইয়া নিয়া দেখাইন লাগবো। সো আপনারা দেখছইন, মানে দেখেছেন আপনারা। তো এরপরেও যদি আপনাদের চুলকানি না কমে, আমরা কুন্তা করতে পারবো না, আপনাদেরকে মলম লাগিয়ে হাঁটতে হবে। সবতার পরে একটা কথা কইমু, দেশ কিন্তু একটা, ভাষাও কিন্তু একটা। আর যে ভাষা হইছে বাংলা ভাষা। আমরা যেলাখান আমরা দেশরে ভালোবাসি, দেশরে রেসপেক্ট করি, আমরা ওলাখান আমরা বাংলা ভাষারেও ভালোবাসি, রেসপেক্ট করি, ওলাখান আমরা আমরার সিলেটি ভাষারেও ভালোবাসি এন্ড রেসপেক্ট করি। সো প্রিয় ভিউয়ার্স, আশা করি আজকে ভিডিও আপনার সব ভালা লাগবো। আর ভিডিও কেমন হইছে অবশ্যই আপনারা কমেন্টস করবা, কমেন্টস করে আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর অবশ্যই ভিডিওটা শেয়ার করে সবে দেখার সুযোগ করে দিবা। And next video কিতা হইতো কমেন্টস করে জানাইবা। সো ভিউয়ার্স, যতটুকু আছে আজকে আমার ভিডিও। ভালা থাকবা, সুস্থ থাকবা এবং সবসময় সবরে ভালা রাখার চেষ্টা করবা। দেখা হইব নেক্সট ভিডিও, নেক্সট টপিকত। আল্লাহ হাফেজ।